హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సుధంద్ర క్రియేషన్స్. మీరు కావాలంటే నేను ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వచ్చండి, లింక్ డిస్క్రిప్షన్లో ఉంది. ఈరోజు మనం క్రోషే నీడిల్స్ యొక్క అన్బాక్సింగ్ వీడియో చూద్దాం. యాక్చువల్గా ఇది క్రోషే నీడిల్స్ అంటారు, దాన్ని క్రోషే హుక్స్ అనే అంటారు. అలవాట్లో అందరూ చాలా వరకు క్రోషే నీడిల్స్ అంటారు. యాక్చువల్గా దాని పేరు క్రోషే హుక్స్ అనే అంటారు. డిఫరెంట్ సైజెస్లో అయితే మనకి లోకల్లో అయితే దొరకవు. అందుకోసం నేను చాలా వరకు ట్రై చేసేసాను, లోకల్లో అయితే నాకు దొరకలేదు. అందుకోసం నేను ఆన్లైన్లో ఆర్డర్ చేసుకున్నా. నాకు లోకల్లో దొరికిన నీడిల్స్ అయితే 10 to 14 వరకే దొరుకుతున్నాయి ఇక్కడ, దానికి మించి దొరకట్లేదు. నేను చాలా షాప్స్లో చూసేసాను, ఇక్కడ దొరకలేదు. అందుకోసం నేను ఆన్లైన్లో ఆర్డర్ చేసుకున్నాను. ఒకసారి దీన్ని ఎలా ఉంటాయి ఏంటని చూద్దాం. ప్యాకింగ్ అయితే పర్లేదు, బాగానే ఉంది, డ్యామేజెస్ ఏం జరగకుండా. లోపల స్పాంజ్ పెట్టుంటే ఇంకా బాగుండేది. వావ్, చాలా బాగుంది కలర్ఫుల్గా. యాక్చువల్గా నేను చాలా రోజుల నుంచి ఇది సెర్చ్ చేస్తున్నా, సిన్స్ 1 year నుంచి. నాకైతే ఇక్కడ ఎక్కడా దొరకలేదు, బట్ లాస్ట్కి ఫైనల్గా ఆన్లైన్లో ఆర్డర్ చేసేసుకున్నా. ఈ మొత్తం అల్యూమినియంతో చేసిన హుక్స్లు ఇవన్నీ నిజంగా చాలా బాగున్నాయి, బాగా స్మూత్గా, ఫినిషింగ్ కూడా బాగున్నాయి. సార్ చూద్దాం. ఫస్ట్ మనము ఇదంతా ఒక ఆర్డర్లో అరేంజ్ చేసుకుందాం. నేను ఆర్డర్ చేసుకున్న నీడిల్స్ వచ్చి 12 ఉన్నాయి. స్టార్టింగ్ సైజ్ ఎంత అంటే 2 నుంచి ఉంది, అండ్ 2 నుంచి 8 వరకు ఉంది. మధ్యలో 7.5 మాత్రం మిస్ అయింది. యాక్చువల్గా అది ఆర్డర్ చేసిన దాంట్లోనే ఇచ్చున్నారు, లిస్ట్లోనే 7.5 లేదు. ఈ నీడిల్స్ అనేది 2, 2.5, 3, 3.5, 4, 4.5 అట్టే 7 వరకు ఉంది. 7 తర్వాత 7.5 ఒక్కటి లేదు, అయినా పర్లేదులే. యాక్చువల్గా చూడడానికి చాలా బాగుంది, కలర్ఫుల్గా. చూడడానికి కూడా చాలా స్మూత్గా బాగుంది. హ్యాండిల్ చేయడం కూడా ఈజీగానే ఉన్నట్టుంది. ఫస్ట్ ఆర్డర్ అరేంజ్ చేసుకొని చూద్దాం ఏమేమి నీడిల్స్ ఉన్నాయి. మొత్తం అయితే అరేంజ్ చేసేసా. ఇప్పుడు కలర్స్ చూసారా ఎంత బ్యూటిఫుల్గా రెయిన్బో కలర్స్ లాగా ఉన్నాయి. ఇది 8 నెంబర్ నీడిల్. యాక్చువల్గా 8 నెంబర్ నీడిల్ నాకు భలే నచ్చేసింది, బాగా స్మూత్గా, బాగా చబ్బీగా ఉన్నట్టుంది. ఇది 8 నెంబర్. బాక్స్ ఫినిషింగ్ కూడా చాలా బాగా ఇచ్చున్నారు వీళ్ళు. ఇది 7 నెంబర్ నీడిల్. నేను అలవాట్లో నీడిల్ అనేసి, ఇది నీడిల్ కాదండి, హుక్ అంటారు. ఇది 6.5 mm హుక్, అండ్ ఇది వచ్చి 6.0 mm హుక్. ఇది వచ్చి 5.0 mm హుక్. హుక్ యొక్క హెడ్ పార్ట్ చాలా స్మూత్ ఫినిషింగ్ ఇచ్చారు. ఇది వచ్చి 5.5 mm హుక్. అన్నిటికీ చాలా వరకు హెడ్ పాయింట్ అనేది చాలా స్మూత్ ఫినిష్ ఇచ్చారు. ఇది వచ్చి 4.5 mm హుక్. ఇది వచ్చి 4.0 mm హుక్. హుక్ అనేది చాలా బాగా నచ్చింది నాకైతే, ఫినిషింగ్ అన్నిటికీ చాలా బాగా ఇచ్చిండారు. ఇదైతే 3.5 mm హుక్. మీరు ఒకసారి ఆన్లైన్లో ట్రై చేయండి, ఆన్లైన్లో ఇబ్బంది అవుతుంది అనుకోకండి, నిజంగా చాలా బాగుంది. ఇది 3.0 mm హుక్. ఇది వచ్చి 2.5 mm హుక్. అండ్ లాస్ట్ అండ్ బట్ నాట్ లీస్ట్, ఇది వచ్చి 2.0 mm హుక్. చాలా వరకు అన్నీ బాగున్నాయి. ఆన్లైన్లో క్యాష్ ఆన్ డెలివరీ కూడా ఉంది, మీరు క్యాష్ ఆన్ డెలివరీ కూడా చూస్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. Until then, see you on next video.